สวัสดีครับพี่น้อง อีกหนึ่งคลิปพี่น้อง สำหรับมื้อนี้นะครับเนาะ ไปเบิ่งติดตามในส่วนของการทำงาน การเว้า การจาของท่านร้อยเอกธรรมนัส พรหมเผ่า เจ้ากระทรวงเกษตรและสหกรณ์ รองนายกรัฐมนตรี ซุมื้อนี้เพิ่นบอกว่าเพิ่นบ่ได้หลับได้นอนเด้ เพิ่นเฮ็ดงาน 24 ชั่วโมงเลยเด้ แล้วก็บ่มีวันหยุดพร้อม รัฐมนตรีต้องเอาตัวอย่างเพิ่นเป็นตัวอย่างพร้อม แล้วทีมงานเพิ่นต้องเฮ็ดแบบเพิ่นเบิดซุคน เพิ่นว่า ในการช่วยเหลือพี่น้องเกษตรกร กว่าจะได้นอนในตี 1 ตี 2 ส่ำพ่อใหญ่การเนี่ย หมอลำเลิกตอนไหน พ่อใหญ่การก็จะได้นอนตอนนั้นแน่ๆ ส่ำกันเลยพี่น้อง แต่ว่าตอนเช้ามาต้องเฮ็ดไปต่อติล่ะ บ่ได้ตื่นสวยแบบผู้อื่นเด้อ บางเทื่อบางที หมอลำเลิกเที่ยงคืนตี 1 นี่ กว่าจะเก็บของแล้วฮอดตี 4 ตี 5 พุ้นเด้ กว่าจะได้ออกเดินทางต่อบัดนี้ นั่น คือกันบ่ ไปรับชมแฟ้มภาพแฟ้มข่าวจากท่านผู้กองร้อยเอกธรรมนัส พรหมเผ่าซะก่อนเนาะพี่น้องเนาะ ให้ปลัดกระทรวงเกษตรและรัฐมนตรีช่วยของท่าน ไปคิดโครงการปุ๋ยที่มันราคาถูก ไม่ต้องไปอุดหนุนคนมีกะตังค์ ดีไหมพี่น้อง เดี๋ยวนี้นวัตกรรมมันเข้าหมดอะ สูตรแม่ปุ๋ยทั้งหลายน่ะ ข้าวที่อำเภอชุมแสงบ้านเนี่ย ตำบลบางเคียนเนี่ย ใช้สูตรไหนมันเหมือนกันหมดอะนะครับ แต่เราต้องขายราคาต่ำ ยาฆ่าแมลงต้องต่ำนะครับ ต้นทุนผลิตน้ำมันเนี่ย จะทำยังไงให้น้ำมันเนี่ย พี่น้องเวลาไถนาเนี่ย ยุคนี้ไม่ได้ใช้ควายใช้โคเหมือนสมัยก่อนนี่ ใช้แทรกเตอร์เท่านั้นนะนะครับ ดังนั้นไปคิดตรงนี้มา ภายในสิ้นเดือนตุลาต้องรู้แล้วว่าเราจะแก้ปัญหาราคาปุ๋ยยังไง ราคาผลิตภัณฑ์อย่างอื่นน่ะ จุลินทรีย์ ชีวภัณฑ์ ยาฆ่าแมลงยังไง อันนี้จะทำกัน อันนี้โครงการรองรับข้าวนาปี การตัดยอดข้าวจากท้องตลาด ณ เวลานี้ทุกวันนี้ประเทศไทยผลิตข้าวปีหนึ่งประมาณ 30 ล้านตัน คนไทยเนี่ยส่งออกประมาณปี 10 ล้านตัน กินข้าวสมัยก่อน 10 ล้านตัน เดี๋ยวนี้กินน้อยเพราะคนกลัวอ้วนนะครับ กินเหลือประมาณ 5 ถึง 6 ล้านตัน เท่ากับข้าวค้างสต็อกทุกปีทุกปี 10 กว่าล้านตัน มันไม่ให้ข้าวราคาถูกได้ไง ดังนั้นต้องตัดยอดข้าวออกโดยการชะลอขายข้าวนะครับ โครงการนี้ทันข้าวนาปี และทันข้าวนาปรังสมัยหน้า ข้าวนาปีนะครับ ถ้าเป็นข้าวหอมมะลิต้องสูงไม่ต่ำกว่า 10,000 บาทให้ได้ ไม่รู้คุณทำอะไร คุณทำมา ผมคิดว่า ผมคิดได้คือคิดอย่างเดียวคือไปทำให้ข้าวราคาสูงขึ้น ถ้าเป็นข้าวทั่วไปเนี่ย ที่นักขอ 9,000 เนี่ย 9,000 อาจจะถึง แต่ถ้าไม่ถึงก็ไม่ควรต่ำกว่า 8,000 พี่น้องจะได้มีกำไร 2,000 ดีไหมพี่น้อง เอาไหมครับ อันนี้นักจะทำให้นะครับ รับปากว่าจะทำให้ แล้วคอยดูแล้วกันว่าทำได้จริงหรือเปล่า และพี่น้องที่ทำงานภายใต้กำกับดูแลของผู้ว่าการในแต่ละจังหวัด ผู้ว่าในแต่ละจังหวัด ท่านต้องนำนโยบายไปปฏิบัติ เดี๋ยวผมสั่งการทางผู้ว่า และผมมีความเด็ดขาด ใครที่อยู่ต่างจังหวัดเนี่ยนะ คุณไม่ทำงานผมย้ายทันทีนะ ผมไม่มีปราณีนะ ผมบอกแล้วพวกเราต้องอยู่กันแบบมีกติกา คุณทำดีได้ดี ข้าวค้างสต็อกทุกปีทุกปี 10 กว่าล้านตัน มันไม่ให้ข้าวราคาถูกได้ไง ดังนั้นต้องตัดยอดข้าวออกโดยการชะลอขายข้าวนะครับ โครงการนี้ทันข้าวนาปี และทันข้าวนาปรังสมัยหน้า ข้าวนาปีนะครับ ถ้าเป็นข้าวหอมมะลิต้องสูงไม่ต่ำกว่า 10,000 บาทให้ได้ ไม่รู้คุณทำอะไร คุณทำมา ผมคิดว่า ผมคิดได้คือคิดอย่างเดียวคือไปทำให้ข้าวราคาสูงขึ้น ถ้าเป็นข้าวทั่วไปเนี่ย ที่นักขอ 9,000 เนี่ย 9,000 อาจจะถึง แต่ถ้าไม่ถึงก็ไม่ควรต่ำกว่า 8,000 พี่น้องจะได้มีกำไร 2,000 ดีไหมพี่น้อง เอาไหมครับ อันนี้นักจะทำให้ นี่ก็คือท่าน สไตล์การทำงานของท่านร้อยเอกธรรมนัส พรหมเผ่า อย่างที่เพิ่นพูดออกมานี่ พ่อใหญ่การเห็นนำเด้พี่น้อง ถ้าหากว่าเราทำได้ ถ้าเราบ่ทำได้ มันก็จะเสียเพิ่นเองนั่นล่ะ แม่นบ่ มันก็จะเสียเพิ่นเองนั่นล่ะ เพราะว่าเพิ่นเป็นคนเว้าเอง เพิ่นเป็นคนเว้าเอง แล้วก็เสนอโครงการเอง เพื่อที่จะให้พี่น้องเกษตรกรชาวนาเฮาลืมตาอ้าปากได้ ถ้าอย่างที่เพิ่นเว้ามานี่ ถ้าเพิ่นเฮ็ดได้อีหลีเบิดทุกโครงการนะ ก็ถือว่าเป็นบุญของชาวนาล่ะเนาะครับเนาะ เพราะว่าที่ผ่านมานี่ มันมีแต่รัฐบาลหรือว่ารัฐมนตรีมาเว้าแบบนี้ละ แต่ว่าเฮ็ดบ่ได้จักคนน่ะนะ โดยเฉพาะเรื่องราคาข้าว เฉพาะเรื่องราคาข้าว แต่ว่าตอนนี้ราคาข้าวก็ถือว่าโอเคอยู่เนาะครับเนาะ บ่ต่ำกว่า 10,000 อีหลีละ เพิ่นก็แสดงว่าเพิ่นฮู้คาดการณ์ไว้ล่วงหน้าแล้วว่าราคาข้าวมันบ่ต่ำกว่า 10,000 อยู่แล้ว แต่ว่าตอนนี้มัน 12,500 ลดลงมา มื้อนี้เนี่ยน่าจะมีความคืบหน้า ราคาน่าจะลดลงมาพี่น้อง รอเบิ่งเด้อว่ามันจะลดไปได้ส่ำใด เรื่องราคาข้าวเนาะครับเนาะ แล้วอีกอย่างหนึ่งก็คือ ถ้าหากว่าราคาข้าวช่วงนี้ถือว่ามันราคาดีอยู่ แต่ว่าช่วงอีกจักหน่อยนี่ ราคามันบ่ค่อยดีละ ลดลงเนาะครับเนาะ ก็มาติดตามกันเบิ่งว่าจะเป็นจั่งใด ท่านร้อยเอกธรรมนัส พรหมเผ่าเนาะ ถ้าจะแก้ปัญหาให้กับเกษตรกรชาวนา ถ้าลงมือก็ขอให้พูดจริงทำจริง แล้วก็ลงมือเฮ็ดคักๆ ลงมือเฮ็ดอีหลี โดยเฉพาะหนึ่ง ตลาดต้องมีรองรับเลยแหละ ตลาดเนาะครับเนาะ โดยเฉพาะเรื่องราคาเนี่ย ราคาก็คือตลาดเด้พี่น้อง ถ้าตลาดบ่มี ถ้าตลาดบ่มี มันก็มีผลกับเกษตรกร แม่นบ่ ราคาสินค้ามันก็จะถูก เพราะมันบ่มีไผซื้อ อย่างที่สองนี่ ที่ราคามันจะถูกก็คือของมันหลาย อย่างเช่นข้าวนาปีนี่ มันออกมาพร้อมกันเบิดบัดนี้ มันหลาย พอหลายแล้ว คนซื้อบ่มี อันนี้ก็ราคาถูกคือกันนะครับเนาะ คนซื้อน้อย เฮ็ดให้ราคาข้าวถูกคือกัน แต่ว่าอีกปัจจัยนี่ อันนี้แก้ได้ อันนี้แก้ได้ ที่เฮ็ดให้ราคาข้าวถูกกับเกษตรกรชาวนา นี่แก้ได้ร้อยเต็มเลย เต็มเลย ฝากไปถึงท่านร้อยเอกธรรมนัส พรหมเผ่า แก้เลย ก็คือซุมนายทุน ซุมนายทุนนี่ละ นายทุนซื้อข้าวเฮานี่ พวกโรงสีแหน่ หรือว่าพวกร้านข้าวแหน่นี่ บางเทื่อบางที บางร้านนี่ อันนี้ต้องเน้นย้ำกันเด้อ บางหม่องเด้อพี่น้องเด้อ บางหม่องบางบ่อนเด้ มันมีเบิดนั่นแหละทั่วประเทศเนาะครับเนาะ แต่ว่ามันมีบางหม่องบางบ่อนเด้อ มันก็มีเบิดหั่นละเนาะครับเนาะ บางหม่องบางบ่อนอย่างที่พ่อใหญ่การเว้าถึงนี่ ราคาข้าวมันแพงบ่ ราคาข้าวมันถูกบ่ บ่ ราคาข้าวสูงอยู่เด้ แต่ว่ายามมาซื้อกับพี่น้องเกษตรกรชาวนาเฮานี่ ถูกบ่นี่ ตั้งราคาไว้สูงอยู่เด้ ป้ายเพิ่นนั่น ส่ำหมู่พู้นแหล้ว ยามเฮาไปขายปุ๊บนี่ โอ้ย เพิ่นจะติหั่นตินี่ว่า โอ้ย ข้าวซื้อหลายพอ เว้าแบบอันนี้เลย สิ่งเจือปนหลาย ข้าวโม่ข้าวมูนแหน่ จั่งซั้นจั่งซี้ ไปหม่องอื่นเขาบ่เอาเด้อนี่ ตั๋วเฮาบ่นี่ มันมีอยู่ปีหนึ่งพี่น้อง ของแม่ป้าเพิ่นเอาไปขายหม่องใกล้ๆบ้าน โอ้ย เพิ่นว่าเพิ่นให้ราคามันต่ำ ราคามันต่ำประมาณ 11 บาทนี่ล่ะ กิโลละ 11 บาทนี่ล่ะ แต่ว่าเพิ่นบ่ใจง่ายเด้ผู้นี้ แม่ป้าเพิ่นก็เอารถออกเลย พ่อใหญ่การขับมาเลย ขับมา มาขายอีกหม่องหนึ่งบัดนี้ โอ้ย ได้ 12 บาทปลายพุ้น เห็นบ่ นี่ บ่ได้เบิ่งข้าวเลย ไปถึงก็เทจากลงเลย เทจากลงเลย ไปชั่งตา เอารถไปชั่งเป่าเลยบัดนี้ เอารถไปชั่งเป่าเลย นี่เห็นบ่ เพราะฉะนั้นแล้ว หนึ่ง เช็คราคา สอง หม่องที่เฮาไปขายต้องเป็นที่ไว้ใจได้เด้อพี่น้องเด้อ ต้องเป็นที่ไว้ใจได้เนาะครับเนาะ ที่เพิ่นให้ความเป็นธรรมกับพี่น้องเกษตรกรชาวนาเฮานี่ล่ะ เพราะว่าอย่าลืมว่าข้าวเฮานี่ ยามเฮาเกี่ยวเรียบร้อยแล้ว เอาไปขายนี่ เบิดเด้บัดนี้ บ่มีอีกเด้ มันบ่ได้ไปเกี่ยวรอบสองรอบสามเด้ แม่นบ่ เบิดเลยสินค้าเฮา เฮาก็ได้เงินส่ำนั้นล่ะนะครับเนาะ ได้เงินส่ำนั้นล่ะ แต่ละปี แต่ละปี เป็นเงินรายปีเลย เป็นเงินรายปี นี่ล่ะ ก็ฝากไปถึงท่านร้อยเอกธรรมนัส พรหมเผ่านี่แก้จุดนี้ พวกนายทุนนี่แก้เลยนะครับเนาะ ใช้กฎหมายบังคับกฎหมายไปเลย ซุมนายทุนที่ซื้อราคาข้าวบ่เป็นธรรม ราคาข้าวบ่เป็นกลาง มากดรีด มาขูดรีดพี่น้องเกษตรกรชาวนายามไปขายข้าวน่ะ ใช้กฎหมายให้มันเด็ดขาดไปเลยนะ ปราบปรามเลยแบบนี้เนาะครับเนาะ เอาให้ถึงที่สุดไปเลยนะ แต่ว่าแถวชุมชนบ้านพ่อใหญ่การนี่ก็ยังบ่ทันได้เปิดเด้พี่น้อง เพราะว่าข้าวเจ้า ดกข 15 นี่ ยังบ่ทันได้เปิดเนาะ แต่ว่าได้ยินข่าวๆว่าโรงสีใหญ่นี่เริ่มแล้ว เริ่มขยับแล้วพี่น้อง เริ่มขยับแล้ว อีกบ่โดน อีกบ่โดนเนาะครับเนาะ คาดว่าวันที่ 25 นี่ น่าจะเป็นการ น่าจะเปิดแบบเป็นทางการแล้วล่ะ เปิดรับซื้อข้าวสดนะ แต่ว่าราคายังบ่ทันได้ตั้ง แบบอุบลราชธานีหั่นล่ะ เพิ่นเปิดมื้อแรกมาก็ 13,000 อยู่เด้ หรือว่า 12,800 บางหม่องเนาะครับเนาะ 12,800 13,000 อยู่ แต่ว่าพอมาอีกสัปดาห์นี้ก็เหลืออยู่ 12,500 จังซี่นี่ ก็มาตั้งราคาทีหลัง ก็เพิ่นก็น่าจะเช็คของเพิ่นคือกันนั่นแหละ ระบบการขายของเพิ่นเนาะครับเนาะ น่าจะเช็คหมู่พวกแน่ หรือว่าซุมโรงสีต่างๆ แน่ หรือว่ากระแสทิศทางของราคาข้าวมันจะขึ้นไปภายหน้าบ่ หรือว่าในการข้าวที่นำส่งออกตอนนี้มันยังส่งออกได้ดีบ่เนี่ย ประมาณนี้เนาะครับนะ ในการ อันนี้เพิ่น โอ้ย เพิ่นแฮ่งคักพี่น้องเอ้ย เพิ่นแฮ่งคักละในการขายน่ะ แต่ว่าพี่น้องเกษตรกรชาวนาเฮานี่ เอ้ย หลับหูมืนตาเนี่ย เกี่ยวล่ำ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 ไปบัดนี้ รถอุ้มก็เทลงรถขนเลย รถขนข้าว รถหกล้อแน่ รถสี่ล้อแน่ รถอีแตนแน่ นะครับเนาะ เทเรียบร้อยก็เอาไปขายเด้อ ก็ยาวไปอย่างเดียวเลย บ้านเฮาเนาะครับเนาะ ยาวไปอย่างเดียวเลย ไปฮอดร้านข้าวกั๊ก ราคาบ่ได้ถามเด้ เอารถไปสั่งซะก่อน ไปสั่งเปิ๊บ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 มาเรียบร้อย เอาไปจอด ลูกน้องเพิ่นก็เท ลูกน้องเพิ่นก็โกนข้าวออก ถ้าเทได้ก็เท มาถามราคาข้าวทีหลังเด้อบัดนี้ เท่าใดล่ะบัดนี้ มาถามเจ้ มาถามเฮียเพิ่น จักบาทน้อมื้อนี้ ว่าซั่น โอ้ย แบบนี้เนาะครับเนาะ ใช้วิธีเช็คก่อนเด้อพี่น้อง ทางที่ดีที่สุดก็คือใช้วิธีเช็ค เช็คซะก่อน แต่ละหม่องว่าราคาซื้อส่ำกันอยู่บ่ หรือว่าข้าวผมงามเด้ ให้พิเศษได้บ่ เท่าใดแน่ๆ บางเทื่อบางทีเพิ่นเห็นข้าวเฮางามมันก็ขึ้นให้เด้พี่น้อง อีหลีเนาะครับเนาะ แต่ว่าคนลดก็อย่าไปเชื่อหลายเด้อพี่น้องเด้อ คนลดว่า โอ้ย เดี๋ยวผมเอาไปขายให้พี่ๆ ละ เอาเข้าพี่ละ ราคามันสูง เพิ่นบ่หักอันนั้นอันนี้ เพิ่นบ่อันนี้นี่ บางเทื่อบางทีนี่ คนลด คนขับรถเนี่ย เพิ่นได้ค่าเหยียบเบรกเนาะครับเนาะ หม่องไหนให้สูง เพิ่นก็ไปหม่องหั้นเด้ ค่าเหยียบเบรกอะ เพิ่นก็เอาลูกค้าคือกันเด้ เทคนิคของโรงสีเนี่ยพี่น้อง เทคนิคของร้านข้าวเนี่ย เพราะฉะนั้นก็ให้มันไปบาลานซ์ ให้มันไปนำกันเนาะครับเนาะ หนึ่ง คนที่เพิ่นเอาข้าวไปขาย ค่าเหยียบเบรกเพิ่นก็ได้พอสมควรเนาะครับเนาะ ได้ให้มันเหมาะสม ราคาข้าวของเกษตรกรพี่น้องชาวนาเฮา ก็ให้มันได้ราคาเนาะครับเนาะ บ่แม่นว่าจะเอาข้าวเฮาไปขายถูกเนี่ยนะ อันนี้ก็คือวิธีง่ายๆ ก็คือให้โทรเช็คซะก่อน ซุมื้อนี้มันเป็นโซเชียลมีเดียแล้วพี่น้อง มันตั๋วกันยากอยู่เนาะครับเนาะ เอา คลิปหน้าพ้อกันใหม่ เนื้อหาสาระดีๆ จากพ่อใหญ่การคือเก่าเนาะครับเนาะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ